గ్యాస్ ధరల పెంపు నిరసిస్తూ రాష్ట్ర వ్యాప్తంగా తెరాస ఆందోళనలు చేసింది. మంత్రి కేటీఆర్ పిలుపు మేరకు ధర్నాలు చేశారు. రోజురోజుకి ధరలు పెంచుతూ మధ్యతరగతి కుటుంబాల నడ్డి విరుస్తున్నారని నేతలు ఆరోపించారు. తక్షణమే పెంచిన ధరలు తగ్గించాలని డిమాండ్ చేశారు. గ్యాస్ ధరల పెంపును వ్యతిరేకిస్తూ రాష్ట్ర వ్యాప్తంగా తెరాస శ్రేణులు నిరసనలతో హోరెత్తించారు. హైదరాబాద్లోని చింతల్లో ఎమ్మెల్యే వివేకానంద్ ఆందోళన చేశారు. మోదీకి వ్యతిరేకంగా నినాదాలు చేశారు. రానున్న రోజుల్లో భాజపాకు ప్రజలు తప్పకుండా తగిన గుణపాఠం చెబుతారని తెరాస ఎమ్మెల్యేలు అన్నారు. యూఎస్ఎఫ్ గూడ చౌరస్తాలో నిర్వహించిన ధర్నాలో మాగంటి గోపీనాథ్, దానం నాగేందర్ పాల్గొన్నారు. కట్టెల మోపు నెత్తిన పెట్టుకుని మహిళలు నిరసన తెలిపారు. మేడ్చల్ జిల్లా గండిమైసమ్మ చౌరస్తాలో ఎమ్మెల్సీ షంబీపూర్ రాజు ఆధ్వర్యంలో నిరసన తెలిపారు. రహదారిపై కట్టెల పొయ్యి ఏర్పాటు చేసి వంట చేస్తూ మహిళలు ఆందోళన చేశారు. భద్రాద్రి జిల్లా చంద్రకొండలో తెరాస నేతలు ధర్నా చేశారు. ఇందులో ఎంపీ నామ నాగేశ్వరరావు పాల్గొన్నారు. గ్యాస్ ధరలు పెంచి కేంద్రం ప్రజలను ఇబ్బంది పెడుతోందని ఆరోపించారు. ఆదిలాబాద్లో తెరాస మహిళా విభాగం ఆధ్వర్యంలో ర్యాలీ నిర్వహించారు. ఎమ్మెల్యే క్యాంపు కార్యాలయం నుంచి కుమ్రం భీం చౌరస్తా వరకు ప్రదర్శన చేశారు. కరీంనగర్ తెలంగాణ చౌక్లో మేయర్ సునీల్ రావు ఆధ్వర్యంలో ఆందోళన చేపట్టారు. ఖాళీ సిలిండర్లతో కేంద్ర ప్రభుత్వానికి వ్యతిరేకంగా నినాదాలు చేశారు. పేద మధ్యతరగతి ప్రజలపై భారం మోపుతున్నారని ఆరోపించారు. చొప్పదండిలో నిర్వహించిన ఆందోళనల్లో ఎమ్మెల్యే సుంకె రవిశంకర్ పాల్గొన్నారు. తెరాస శ్రేణులతో కలిసి రాస్తారోకో చేశారు. కట్టెల పొయ్యి వెలిగించి వంట చేశారు. సంగారెడ్డి జిల్లా జహీరాబాద్లో ఎమ్మెల్యే మాణిక్రావు ఆధ్వర్యంలో తెరాస శ్రేణులు భారీ ధర్నా చేపట్టారు. 400 ఉన్న సిలిండర్ ధరను 1100కు పెంచారని విమర్శించారు. సిద్దిపేట జిల్లా హుస్నాబాద్ అంబేద్కర్ చౌరస్తాలో శ్రేణులు నిరసన తెలిపారు. తక్షణమే ధరలు తగ్గించాలని, లేదంటే పోరాటం ఉధృతం చేస్తామని హెచ్చరించారు.